কি বুঝাই পারি, এই সুবর্ণা রে, জানি। এই সুবর্ণা, সুবর্ণা, কাম কাম টু উঠান, কাম কাম টু উঠান। কিতার কাম কাম উঠান? এ, দামান বেটা, তুমি বা কিতা? আমি, হুনো রে, আমি এখান কথা কই। আপনার ফুড়িরে জিকাউক্কা রে, আমারে মারিয়া তাই আইলো কিতার লাগি? বালা করছে, গুড করছে। আরে হুন, আমি যেন অইতাম রে বেটারে মার্ডার করিয়া আইলাম। ও নো বেলা নি, ইডিয়টর বাপ। আপনে যুদি নানি আমার ওর না অইয়া আলা অইতা নানি, এমন একটা গাইল দিলাম রে বাবা, 17 দিন বিষ থাকলো রে আত্মা শরীলে। এরে, ইখান গালাগালির জাগা নায়, বারইয়া যাও আমরার বাড়ি থাকি। আমি ইলা বারইয়া যাইতাম, আমি তুমারে লইয়া বারইয়া যাইমু। আমি তুমার লগে যাইতামও না, আর তুমার সংসারও করতাম না। তুই কইবে তোর বাপে সংসার করা লাগবো, তোর চৌদ্দ গুষ্টিয়ে সংসার করা লাগবো, বেলানি ঘরর ফুড়ি। এরে দামান বেটা, এরে খবরদার কইলাম, আদবর সহিত ব্যবহার কররে, বুঝছো নি? বিয়াদবি করবায় না, নাইলে দুই থাপ্পড় দিমু তুমার দুইও গাল। কিতা, কিতা? আপনার বাপর ক্ষমতা দেখি, দেখি তো ইয়া দেখো, উঠাইয়া তো বালারে ঠিক করি তুই কি? যা রে বেটা রে, ও বেটা দামান, আমি তুমার হালা নায়, আমি তুমার হউর, মাথাত রাখিও, তুমার বাপর সমান। কিতা বুলি যাই না বাজারে কবি তো উড়িয়া ভালো। এরে, এরে, খবরদার, কিতা, কিতা কইলে রে বেটা রে? বাপর ফুয়া। হে কি কইছে তুমারে? আমরার বাড়িত আইতায় তুমি? 100 বার আইবো, তোর বাপে কিতা করবো আমার? দেখতে নিগুলাইল তাহলে তোর বাপরে লাত মারি। বাবা রে, ফুতরে বালা বালা যাগি বারইয়া, নাইলে খুন করি ফেলাই দিমু। এরে হুনো রে, ও বালা বালা তুমার ফুড়ি আমার লগে দিলাম। নাইলে বাড়ি ঘর সারা জ্বালাইলে বুঝছো নি? এরে বেটা, হুমকি দিস না, খবরদার কইলাম। তোর বাড়িত আমার ফুড়ি দিতাম না, দরকার লাগলে নি গাঙ্গো কাটিয়া ভাসাই দিলে। শুনো, দুরুয়া, ইগু কিতা নৌকা নি, গাঙ্গেদি ভাসাই লই যাইগো আমার বউ। বউ কিতা বুঝো নি? কেনে বুঝতাম না, বউ অইলে নানি বেটাইন্তর শরীলর পোশাক। ইখান যুদি বুঝো, তে তো পোশাকর যত্ন করতায়, আছাড় মারো কেনে? হায় রে হায়, পোশাকর মাঝে নানি ময়লা লাগলে সাবন দিয়া আছাড়িয়া পরিষ্কার করা লাগে। ও হুনছত নি বেটি, ই বেটার লগে মাতিয়া পারতাম নায়। ইয়ারুয়া বেটার মত্রে, যুক্তিয়ে ভরা। তা না ভালো। এরে, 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 ছাড়ি দে বেটা, ছাড়ি দে। দেখলাই? যা রে বেটা, না খালি বরাবর মারছি একটা, না খালি লোবার। এ বেটি, তা করে, করে। কথা কর, পুরা। যেদিন ভাই বাড়ির কান্দাত রাস্তাতে দেখবো কিতা করি আজকে। কথা কর বেটা। আর জীবনে তুমার লগে রাগ করতাম না। আমার বউ, হউর কাঞ্চন বেটার ফুড়ি, সেলিনা রুশিয়া। কইলাম না রে। মনো রাখিও, আমারে আর রাস্তাঘাটে কুনুদিন যুদি অপমান করো, ইবার বাপর বাড়ি থাকি আইছি, আর বাপর বাড়ি থাকি আইতাম না। ওইটা দেরি মাতি। ইয়া আল্লাহ, আসসালামু আলাইকুম, রসিক ভাবি আমার শাবানা, কিতা কররে, বালা আছো? ওয়ালাইকুম আসসালাম, বালা আছি ভাই। ও ভাই, তো কি আইরা যাবলা, আমার দুইগু ফুয়ারে দেখছো নি? ও, তুমার ফুয়াইন নি, আল্লাহ, আমি আরো কই, ইয়া মালিক, আমারে টান মারি আইনা টাইট করি তো রাখলে কেনে? ভাবিয়ে কইরা আমি বুঝছি কিতা ফালাই আইছইন, আগুয়াই আইনা আইতাম। অখন হুনলাম তান ফুয়া, ইতা যে রেজিল আমার কথা হুনতো নায় গো। এরে, আমার কথা হুনো, বুঝছো নি? ইবা হাসিমর বউ গেছে গি রাগ করি, হাসিম গেছে আনাত। তুমি ইতার দুন না দিয়া আছো, ভাবির কুনখান হারি গেছে, অখান তুকানি। ইয়ালা ও ভাবি, আগর লাখান খাইতে অইতে পারো নি। অইছে, ইতা মাত বাদ দেও রে বা মন্তাজ ভাই। ভাবিরে লইয়া কুয়াই গেছলায়? তানরে লইয়া আর যাইতাম কই, মনো কররায় নি মদিনা মার্কেট? না, না, আমি গুছা করি বাড়ি থাকি গেছলাম, গিয়া লইয়া আইছি। এরে, মিছা মাত করে, তুমি গুছা করি গেছলায় না আমি গেছলাম? ইয়াল্লা, তুমি এরা ইজ্জত খান বাঁচাইলায়, ও সুযোগ খান দিবে বারা মানষর গেছে। আমার একটা নাম ডাক আছে গাঁওর বেটিন্তর গেছে। বুঝিলিছি, বুড়া কি বয়সো দুইওজনর সেত আইছে মনো কয়। আল্লাহ মাবুদ, সেত আমার হারা জীবনো আছিল না নি, এখনো আছে। হুকনা মরিচর জাল কিতা কমি যায় নি, ও ভাবি? ইয়া মালিক, শাকালাকা বুম বুম গো, তুমারে যে সুন্দর লাগে। এরে, বুড়া অই গেছো, খাইছলত ছাড়ছো না নি এখনো? ইনো খাইছলতর কিতাবে, দে যা মাতাইরা। অইছে তে, দুইওজন মনো কয় কুনুবায়দি বারইছলা যাইতায়, তে যাওগি, আমিও যাই, আমার দুইগু ফুয়ারে তুকাই নি। না, হি যাইমুগি অইলে, ও ভাবি, এক কাম করো, আইও আমার বাড়িত রে, খাইশা পান আছে আর মাটুগু আছে, একটু মা খাইয়া আইবায় নে। যাইতাম যেন তুমি তো কইরায়, ভাইবে তো কুনতা মাতরা। এ লড়তো না, তাই যে বেকায়দা, লড়তো না তো। আর কিতা কইতাম, আইও, যাইতায় নি আমরার লগে, আইও। না গো সোনা, ঘরো নিয়া বাদে দুইওজনে কুন মাইর লাগবায় আমারে লইয়া, আমি সব তো বুঝরাম। না, না, কিওর রাগ করতে? একটা গান আছে না নি, মরা গাছো ফুল ফুটিলে ভাগ্যে মারে ফাটা সোনার কপাল রে, এমন সুন্দর ভাবি আমার দেখতে লাগে মিঠাই রে। কও না কেনে আইতা ভাবি এমনে বালা আছে। আমল খাইতে খুব বালা, বে পান খাইয়া আইবা নে গো, পাইবা আস্তা গাঁওত মন্তাজ আলীর ঘরো পান সুপারি খাইয়া আইছইন। অইছে, বন্ধ করো। ও ভাবি, আইও, খাইয়া আইবা পান একটু মা। আইও, কিতা অলা লইয়া আইতে? দূর, ছাড়ো না তুমি। তুমরা তে ছাতা করো জামাই বুই, আমি যাইরাম গিরে। এলা ভাবি, উন্নতি একটা নাই। এ দূর যা মারিলি বেবে। তুমার আসলে অভ্যাস খারাপ বেটিন, তোর গাত আত দেওয়া, আইজ তুমারে বার করমু আমি। আচ্ছা, কইলাম আইও। দিন খাইলি তো তাতে।